สวัสดีเจ้า วันนี้ป้าพิมพ์มีเมนูขนมหวานมาฝากแหมแล้วนะเจ้า วันนี้จะทำกล้วยบวชชีกั๋นนะเจ้า วัตถุดิบของเฮาก็จะมีกล้วยน้ำว้า มีน้ำตาลทราย มีกะทิ เกลือป่น แล้วก็ใบเตยนะเจ้า ปอกเปลือกกล้วยกั๋นได้เลยนะเจ้า กล้วยวันนี้ลูกบ่ค่อยใหญ่เต้าใดนะเจ้า จะตัดหัวตัดท้าย แล้วจะผ่าสี่นะเจ้า เดี๋ยวเฮาผ่าเสร็จ ก็จะแจ่น้ำไว้นะเจ้า น้ำนี่เฮาจะใส่เกลือป่นลงไปเจ้า เพื่อป้องกั๋นบ่หื้อกล้วยดำ เกลือจะใจ๊ประมาณ 1 จ้อนชานะเจ้า เฮาก็จะปอกไปเรื่อยๆ จ๋นกว่าจะหมดนะเจ้า เจ้า เดี๋ยวป้าเฮาปอกเสร็จแล้วนะเจ้า ก็จะเอาไปล้างทำความสะอาดก่อนตี้เฮาจะเอาไปต้มนะเจ้า กล้วยเนี่ยเฮาจะใจ๊กล้วยห่ามๆ นะเจ้า ถ้ากล้วยสุกงอมเนี่ย เวลาเฮาไปทำ มันจะทำหื้อกล้วยเละบ่น่ากิ๋นนะเจ้า เจ้า แล้วเฮาเอากล้วยมาล้างกั๋นนะเจ้า ล้างเสร็จเฮาก็จะเตรียมตั้งหม้อ ใส่ใบเตยไปตวยนะเจ้า ใบเตยจะใจ๊อยู่ประมาณสองสามใบเจ้า เพื่อเพิ่มความหอมให้กับกล้วยบวชชี เอากล้วยมาเทใส่ได้เลยนะเจ้า ก็จะต้มไปเรื่อยๆ จ๋นกว่ากล้วยจะสุก เจ้า ต๋อนนี้มันมีฟองอะเจ้า พอมีฟอง เฮาต้องช้อนฟองทิ้งนะเจ้า ช้อนฟองออกหื้อหมด ต๋อนนี้กล้วยเฮาเริ่มสุกแล้วนะเจ้า เฮาจะใส่เกลือป่น แล้วก็น้ำตาล น้ำตาลจะใส่อยู่ประมาณ 4 จ้อนโต๊ะนะเจ้า สีสันก็จะดูน่ากิ๋นขึ้นมาเลยนะเจ้า เจ้า ต่อไปเฮาจะเตรียมตั้งหม้อต้มกะทิได้เลยนะเจ้า ต้มกะทินี่เฮาจะใจ๊ไฟบ่แฮงนะเจ้า เฮาจะใจ๊ไฟอ่อนๆ เพื่อจะบ่หื้อกะทิแตกมันนะเจ้า ถ้ากะทิแตกมันแล้วจะบ่น่ากิ๋นเจ้า ตั้งไฟอ่อนๆ แล้วก็คนไปเรื่อยๆ เดี๋ยวจะใส่เกลือป่นนะเจ้า ประมาณสักจ้อนชา ต๋อนนี้กะทิเฮาก็ได้ตี้แล้วนะเจ้า นี่พอเสร็จเฮาจะเอาไปราดในหม้อกล้วยตี้เฮาต้มไว้นะเจ้า กะทินี่จะใส่นักใส่น้อย อยู่ตี้ความชอบของแต่ละบุคคลนะเจ้า ใผชอบนักใส่นัก ใผชอบน้อยใส่น้อยเจ้า ใผตี้นึกอยากจะทำนะเจ้า ทำได้เลยเจ้า ทำบ่ยากเจ้า บ่ยุ่งยาก ทำง่ายๆ แป๊บเดียวก็เสร็จเจ้า พอตักออกมานะเจ้า จะมีความหอม หอม หอมใบเตย หอมกะทินะเจ้า น่ากิ๋นขนาดเลยเจ้า หากเพื่อนๆ ดูคลิปนี้แล้วนะเจ้า อยากจะทำก็ลองทำได้เลยนะเจ้า บ่ยุ่งยาก ทำง่ายๆ เจ้า เครื่องปรุงหรือส่วนผสมของเฮาก็มีแค่บ่กี่อย่าง แต่ทำออกมาแล้วก็ลำดีนะเจ้า ปี้ๆ น้องๆ หากดูคลิปนี้แล้วนะเจ้า จ้วยกดไลก์ กดติดตาม เพื่อเป๋นก๋ำลังใจ๋หื้อป้าพิมพ์ตวยนะเจ้า สวัสดีเจ้า